కృష్ణా జిల్లా మచిలీపట్నం జిల్లా వ్యాప్తంగా చోరీకి గురైన మొబైళ్లను రికవరీ చేసిన సిసిఎస్ పోలీస్ సిబ్బంది ఎంఎంటీఎస్ నూతన టెక్నాలజీ ఉపయోగించి మొబైల్ని ట్రాక్ ద్వారా రికవరీ చేసి బాధితులకు అందించడం జరిగిందని ఎస్పీ ఆర్ గంగాధర్ తెలిపారు. గుడివాడ సిసిఎస్ 175, పెనమలూరు సిసిఎస్ 83, బందరు సిసిఎస్ 52 మొబైళ్లను రికవరీ చేయగా జిల్లా వ్యాప్తంగా మొత్తం 310 ఫోన్లను రికవరీ చేశారు. మొత్తం 36 లక్షల ఖరీదు గల 310 మొబైళ్లను రికవరీ చేశారు. అనంతరం రికవరీ చేసిన జిల్లా పోలీసులను జిల్లా ఎస్పీ ఆర్ గంగాధర్ రావు అభినందించారు. మొబైల్ పోగొట్టుకున్న బాధితులు 9490617573 నంబర్కి హాయ్ అని కానీ హెల్ప్ అని కానీ మెసేజ్ చేసి రిజిస్టర్ చేసుకోవాల్సిందిగా ప్రజలకు తెలిపిన ఎస్పీ ఆర్ గంగాధర్ రావు.